오늘 상담자께서는 1차 시험 보신 거 시험지 들고 왔습니다. 제가 분석해 드리고 있는데 비슷한 분들 많으실 것 같아서 동영상으로 같이 공유해 드립니다. 여기 2번 문제는 많이들 틀렸어요. 여기서 1번, 2번, 3번 지문은 아니지, 이 3번 지문도 어색한 거고요. 여기 지금 아까 제가 여기 동영상은 안 찍었는데 이 친구하고 얘기하고 있었는데 이 3번 내용과 이 5번 내용이 같은 내용이에요. 그러니까 특허권자 측에서 요청이 있으면 발명자의 주소를 생략할 수 있다 라는 게 시행령에 있습니다. 근데 제가 쪽지 시험도 기본 강의 때 드린 쪽지 시험도 굉장히 지엽적인 것까지 빈칸을 뚫어놨었는데 이건 제 쪽지 시험에 빈칸도 안 뚫을 정도로 너무 지엽적이고요. 또 제가 변리사 13년 하면서 발명자의 주소가 블랭크된 건을 본 적이 없습니다. 저도 그 정도로 2번 문제는 틀리라고 낸 문제이기 때문에 내년에 이런 문제가 나오면 어떻게 대비하냐, 그건 대비 방법이 없어요. 2번은 걱정하지 마세요 다들. 좀 아쉬운 문제였습니다. 우리가 이런 거 변리사도 모르는, 그리고 사무실 직원도 모르는 지엽적인 실무를 준비하려고 이 시험 준비하는 게 아니에요. 이거는 걱정 안 하셔도 되고요. 3번 지문은 그냥 민법 문제입니다. 5번은 민법에 따라서 푸는 문제였고요. 그 다음에 특허청 직원이라고 해서 다소 상황을 만드신 것 같은데 여기서 헷갈리셨던 것 같아요. 근데 특허청 직원은 기본 강의 때 말씀드렸지만 아인땡 굴뚝에 연기 나면 국가 봉기가 일어나기 때문에 그분들도 특박권은 같지만 무조건 거절시킵니다. 근데 그분들도 특박권은 같기 때문에 돈 받고 팔 수는 있어요. 근데 자기가 특허 추론하면 자기 친구가 심사하면서 부정적 심사 결과가 나올 수 있을까봐 자기가 추론은 못하게 막는 것뿐이에요. 3번은 거기서 좀 헷갈리셨던 것 같고요. 그 다음에 4번 문제가, 이거는 좀 맞았어야 돼요. 이게 2차 스타일인데 이렇게 지문 길이가 긴 거. 그래서 제가 점수 아쉽게 떨어진 친구들은 2차 특허 상표는 갔다 오라고 얘기한 게 이런 거 내년에 나오면 도움 많이 되거든요. 얘는 거절결정 불복 심판 기각 신결 받았다는 것만으로 0.1초 만에 분리 추론은 되고 분할 추론도 안 되고 재심사도 안 돼요. 국내 우선권 주장은 말도 안 되는 겁니다. 이거 변리사 하면서 이거 제안하면 사무실 잘려요. 디귿 지문은 말이 안 되는 거고요. 분할과 재심사는 안 된다는 것은 0.1초 만에 나왔어요. 특히 우리가 조문특강 할 때, 조문특강은 따라왔었죠. 그 분리는 되고 분할은 안 된다 많이 했었으니까 그렇게 푸는 거였고요. 그 다음 문제 보면 그 다음에 틀린 거 볼까? 그러니까 이런 것도 이제 이게 2차 스타일입니다. 사례관계 좀 길게 주는 거. 올해가 실무가들이 참석을 하신 것 같고요. 그러다 보니까 2차 스타일로 실무 사례형 문제들이 좀 많이 나왔는데 거기서 낯설어서 긴장을 좀 했던 것 같아요, 이 친구도. 일단 15번 문제는 이의 신청이 안 받아들였다고 하던데 이건 문제 잘못된 겁니다. 오전 0시부터 하면 날짜 계산이 잘못돼요. 그래서 얘는 잘못된 문제여서 뭐 다들 틀릴 수밖에 없는 거고요. 그 다음에 14번은 어색했을 뿐인데 찬찬히 읽어서 풀 수 있는 능력을 배양했으면 좋겠어요. 이거는 문제 길이가 한 10줄 넘어가는 것들 2차 사례 강의 갔다 오면 많이 도움됩니다. 2차 사례 강의. 지금 제가 상담하는 거는 입문자분들 대상은 아니에요. 그러니까 1차 한번 보시고 온 분들 대상이기 때문에 2차 얘기도 하는 거예요. 입문자분들은 2차 강의 가기가 어렵겠죠. 얘는 이제 합격한 친구들은 이제 맞췄지. 얘는 맞췄고 얘는 문제 잘못 낸 거고. 그 다음에 얘도 표현이 좀 불명료하게 나왔습니다. 근데 5번 같은 경우 거불심에서는 거절 이유는 출원인이 이제 입증할 필요 없어요.
그래서 조금 낯설다 보니까 이거는 틀렸던 거. 이제 합격한 친구들은 얘는 조금 맞히긴 했어요. 얘는 맞췄고, 참고로 이거는 2차생분들 위해서, 뭐 2차생분들이 이거 보진 않겠지만 얘 이거 자백 여부는 그 작년 2차 시험에 나왔어. 작년 2차 시험에 낸 걸 여기 1차에 내고 있네. 그리고 실용신화는 이거 문제 잘못 내셨어요. 전문심리위원 처벌 당연히 되는 겁니다. 근데 이 신청은 뭐 안 받아줬다고 하는데 법조문 해석을 좀 잘못하신 것 같습니다. 제가 총평을 하면 실용신화 문제는 이거 잘못 낸 거고, 그러니까 이건 어쩔 수 없고, 17번이 좀 문장 자체가 불명료한 부분은 있지만 얘는 합격한 친구들은 좀 맞긴 했고, 근데 문장이 좀 명료하진 않긴 했어요. 15번은 잘못 낸 거예요. 이거는 뭐 틀릴 수밖에 없고, 14번은 사례형으로 문제 길이가 길어서 어색했을 수는 있지만 합격한 친구들은 맞았어요. 이런 거는 2차 사례 강의 갔다 오면은 큰 도움 됩니다. 그 다음에 그러니까 지금 우리 친구도 공부가 나름 경지에 올랐다는 게, 일반적인 판례 문제들은 아주 쉽게, 지금 물음표도 없을 정도로 아주 쉽게 잘 맞췄어요. 이거는 어느 정도 경지가 올랐다는 소리야. 공부는 충실히 됐다는 소리죠. 얘는 좀 빠른 시간 안에 맞추면 좋았을 문제고, 이것도 지금 우리 친구가 문제 길이가 10줄이 넘다 보니까 낯설어서 긴장한 것 같아요. 얘도 2차 사례 강의 갔다 오면은 아주 쉬워집니다. 이거는 아주 쉬워지는 경지가 나올 거예요. 합격한 친구들은 얘는 맞았고, 그 다음에 2번, 3번 너무 둘 다 아쉬운 문제인데 3번은 민법 문제여서 합격한 친구들은 좀 맞았고요. 특허청 직원이 낯설어서 긴장하신 것 같아요. 2번은 이건 준비를 할 수가 없는 너무 아쉬운 문제입니다. 이건 시행령 19조의 사항에 있어. 시행령 19조 사항, 아주 지엽적인 거에 특허권자 신청이 있으면 발명자 주소는 생략할 수 있다 해서 반드시가 틀리긴 했는데, 5번 지문, 3번 지문, 2번 지문, 얘는 변리사로서 공부를 할 가치가 없는 지문들이에요, 사실. 그래서 2번은 넘어가는 게 맞아. 제가 이렇게 정리를 해드릴게요. 비슷하게 고민되는 분들이 있을 겁니다. 그분들은 본인의 공부가 잘못된 건 아니고요. 지금 이 친구하고 비슷한 상황이면은 낯선 거에 적응하지 못한 그런 느낌이에요. 지금 다 낯설었던 부분들이 있어요. 그리고 아까 2번하고 재심하고 실용신안, 걔네들은 오히려 운 좋게 맞힌 친구들이 대단한 거지, 그거는 여러분들 공부가 잘못된 게 아닙니다. 문제 자체가 아쉬웠던 거고요. 그 외의 거는 2차 사례 강의만 갔다 오면 0.1초 만에 풀 수 있는 능력이 많이 배양이 될 것 같아요. 어차피 지금 이 친구 포함해서 이런 문제 틀리신 분들은 아까 제가 얘기했지만 일반적인 문제는 이 친구 물음표도 없어요. 그렇게 공부가 된 친구들은 2차 갔다 와야 돼. 지금 또 1차를 그럴 고민할 때가 아닙니다. 충분히 실력이 되기 때문에 2차 갔다 오고 하면은 내년에 1, 2차 동시에 얼마든지 합격할 수 있을 것 같아요. 뭐 간단한 질문거리 있어요? 그리고 아까 이 지문 강사님들 해설도 좀 잘못된 해설이 있나 보더라고요. 이거는 좀 지엽적으로 생략할 수 있다 이런 해설이지, 뭐 공소형식 위반되고 그런 거는 이 문장하고 상관은 없습니다. 그러니까 하여튼 그 정도로 얘는 다시 대비를 하거나 그럴 필요는 없는 좀 아쉬운 문제라고 보시면 돼요. 그럼 이 친구 저 질문 좀 더 받고 하겠습니다. 그 다음에 이제 어차피 뭐 목소리로 누군지 모를 거 아니에요, 본인. 얼굴은 나 찍을게. 이 친구와 이제 같이 공부하는 친구가 있는데 실력이 이제 비슷하다고 생각이 드는 거지. 근데 그 친구는 합격이 되고 이 친구는 안 되니까 공부에 의욕이 많이 떨어진 거예요. 근데 시험이 이런 식으로 좀 아쉬운 스타일로 나오면 실력으로 갈리는 게 아니고요, 운으로 많이 갈립니다. 올해 1차는 운으로 많이 갈렸을 것 같아요. 알고 푸는 사람들은 많이 없었을 거예요. 아까 2번 문제 같은 경우도 많은 친구 있거든. 그러니까 특허법도 하나 틀리거나 이런 친구들이 꽤 있거든요. 그거는 실력으로 그렇게 다 맞추진 않았을 거예요, 분명히. 점수가 괴물 같은 애들이 있어, 특허가. 혹시 우리 수기 쓴 애들 중에 다 맞은 애가 있었나요? 수기 봤어?
하여튼 그 친구들은 실력으로 풀었다고는 저는 생각 안 들어요. 왜냐면 아예 틀릴 수밖에 없는, 이의 신청은 안 받아줬지만 틀릴 수밖에 없는 문제도 있는데 너무 잘 본 친구들이 있다면 그건 운이야. 근데 어찌됐건 운이건 뭐건 쟤는 되는데 나는 왜 안 돼? 쟤랑 나랑 항상 같이 고민했고 항상 같이 공부했고 또 비슷한 수준으로 생각이 드는데 이럴 때는 올해 원동력이 하나도 안 될 거예요. 그 상황에서는 오히려 잘 됐다. 오히려 잘 됐다 하면서 새로운 동기부여를 해야 돼요. 그러니까 어차피 그 친구랑 나랑 같은 해에 2차까지 합격하면 그만이에요. 근데 2차를 합격할 때 그 친구랑 나랑 격차를 벌리면 오히려 잘 됐다가 될 수 있어요. 그게 여러 가지 방법이 있는데 제가 이제 상담하면서 동기부여로 추천했던 거는 진짜 강사란 건 아닌데 강사를 하는 마음으로 더 책을 정리하고 더 깊이 있게 공부를 해보는 거죠. 그러면 1차만이 아니라 2차에서도 큰 도움 될 수 있거든요. 그런 인식의 전환이 생기면 그렇게 가는 거야. 그러니까 다른 친구는 수험생 입장에서 합격한다라는 목적성만 가질 때 우리 친구는 같은 목적성이면 절대 공부가 안 될 거기 때문에 억울해서 목적성을 올려서 결과를 다른 걸로 바꾸는 거야. 이러면 다시 동기부여가 생겨요. 비슷한 상황에 계신 분들은 저는 새로운 목적성을 한번 찾아봤으면 좋겠어요. 예를 들어서 꼭 강사를 한다는 건 아닌데 강사 준비해야지라는 그런 목적성. 그러니까 같은 수험생이신 분이 아니고 하나의 레벨을 뛰어넘는 무언가가 있을 때 공부 의욕이 다시 더 치솟을 수 있습니다. 그게 아니면은 방금 얘기한 것처럼 미칠 것 같고 아무것도 안 될 거예요. 네, 하나 또 잠깐 공유했습니다.